กรุ๊ปเจียบซาเมียนสัตย์ที่ปราบเหยื่อซาหรือเย่สัตย์เซ่และซาตัดยันกอดครวญเลิกกลมพวกสำเนียงสำรอบปฏิบัติไปในวัดทอดอ่อนปอกครวญให้ให้แต่ไม่ประเทศเวียดนามห้ามมันอ้อยไปเจียบประวัติขมายกร้อมมันอาจนอมเสียวเข้าดาวสัตย์เซ่เจียบเหยื่อซาขมายประวัติศาสตร์กัมพูชีของปีประเทศกัมพูชีโจมอ้อยเกเรียนบ่บองโอนมันตอนบาน subscribe នៅ channel KK CCTV នេះសូមមេត្តាជួយចែកកណ្ដឹងហើយជួយ like ជួយ share បន្តទៅកាន់ប្រិយមិត្តរបស់យើងឲ្យបានគ្រប់គ្រប់គ្នាផងសូមអរគុណជាតំណែងល្អមួយដូចខ្ញុំថាវាបានលើកឡើងបាញ់មិញគឺថាកាលពីថ្ងៃទី18ខែ10ឆ្នាំ2022ហ្នឹងក្រុម Special Reporter ដែលទទួលបានរបាយការណ៍រួមមួយរបស់សហព័ន្ធយើងហើយនឹង UNPO បានធ្វើសេចក្តីរាយការណ៍ស្ដីអំពីបញ្ហារំលោភសិទ្ធិដ៏ធ្ងន់ធ្ងរច្រើនករណីតាំងពីករណីយើងខាយឆ្នាំ2021រហូតមកដល់ដើមឆ្នាំមកដល់ពាក់កណ្ដាលឆ្នាំ2022នៅក្នុងបាយការណ៍ហ្នឹងយើងធ្វើតាមតែកាលពាក់កណ្ដាលឆ្នាំទេធ្វើជូនទៅអ្នករាយការណ៍ពិសេសរបស់អង្គការសហប្រជាជាតិផ្នែកសិទ្ធិមនុស្សនៅឯប្រទេសស្វីសក្រុងហ្សឺណែវហ្នឹងជេណេវ៉ាហ្នឹងដល់ទៅខែ10បន្ទាប់ពីធ្វើការពិនិត្យព្រមស្ទាត់ហើយបានក្រុមអ្នករាយការណ៍ពិសេសនឹងបានរៀបចំលិខិតមួយដល់វែងឡាយហើយជា515ទំព័រផ្ញើជូនទាំងនោះរួម10ទំព័រគឺជារបាយការណ៍ដែលនិយាយអំពីការរំលោភសិទ្ធិធនធ្ងោហើយនឹងរបបផ្សេងផ្សេងពាក់ព័ន្ធទៅដល់សិទ្ធិសម្រាប់វាសនាដោយខ្លួនឯងរបស់ខ្មែរក្រមនឹងជាដើមនេះគឺជាលើកទី1ដែល Special Reporter បានរំលឹកឡើងប្រាប់ប្រជាពលរដ្ឋយើងហើយនឹងអាជ្ញាធរនាយករដ្ឋមន្ត្រីថ្នាក់ដឹកនាំនៃប្រទេសវៀតណាមទាំងអស់ត្រូវពិនិត្យផ្ទៀងផ្ទាត់ឡើងវិញពិចារណាអំពីការផ្ដល់នូវសិទ្ធិសម្រាប់វាសនាខ្លួនឲ្យខ្លួនឯងទៅឲ្យជាប្រដ្ឋខ្មែរហើយកុំប៉ះពាល់អីអ្វីឲ្យសោះតាមថ្ងៃនេះតទៅជាមួយនឹងពួកហ្នឹងរួមទាំងកិច្ចការជាច្រើនឥឡូវស្មានលើកឡើងអំពីកណ្ដីមួយចំនួនហើយថាហេតុអីបានរដ្ឋវៀតណាមនឹងឆ្លើយមិនរួចមកអំពីកិច្ចការដែលលើកឡើងលើកនេះរបស់ Special Reporter ទាំង7អ្នកទទួលបានរាយរ៉ាប់គឺថាសត្វតាជាចំណុចដែលអស្ចារ្យសម្រាប់ការតស៊ូរបស់ខ្មែរក្រមរបស់កិច្ចការរបស់សហព័ន្ធខំប្រឹងធ្វើជាង20ឆ្នាំផ្លាយមកនេះរួមទាំងប្រជាបរតហើយនិងប្រសង់យើងនៅក្នុងមាតុភូមិហ្នឹងបានធ្វើការយ៉ាងស្រស់ដៃស្រស់ជើងគ្នាជាមួយគ្នាតាំងពីរយៈពេល2-3ឆ្នាំកន្លងមកនេះឃើញមានសកម្មភាពផុលផុសឡើងហើយការងារលទ្ធផលចេញមកជាដំណំភួនរហូតមកដល់ថ្ងៃទី18ខែធ្នូនេះខែ12នេះឆ្នាំ2022នេះដោយរដ្ឋាភិបាលវៀតណាមមិនអាចឆ្លើយរួចក៏អង្គការសហប្រជាជាតិនិង Special Reporter នឹងសម្រេចចាត់ផ្សព្វផ្សាយនៅរបាយការណ៍ហ្នឹងអញ្ចឹងនៅក្នុងរបាយការណ៍ហ្នឹងដែលយើងទទួលបានមានទី1Special Reporter នឹងបានសួរឆ្លើយអំពី The right to self determination ដូចយើងបានស្រាប់ហើយនោះគឺជាការបកប្រែមកជាភាសាខ្មែរយើងថាសិទ្ធិសម្រាប់ជោគវាសនារបស់ខ្លួនឯងឬហៅថាសិទ្ធិស្វ័យសម្រាប់ឬហៅម្យ៉ាងទៀតថាសិទ្ធិស្វ័យយត្តភាពនោះទី1ទី2គេចង់បញ្ជាក់អំពី freedom of expression គឺថាសេរីភាពនៃការបញ្ចេញមតិដែលពាក់ព័ន្ធទៅដល់ការរដ្ឋបတ်យុវជនយើងមានចាប់ផ្ដើមពីយើងខាយមកដល់លោកយ៉ាញ់សេតមកដល់លោកតាំងធីហើយមកដល់លោកថាច់រីនមកដល់ថាច់គឿងមកដល់តូវងជឿងអីផ្សេងផ្សេងហ្នឹងប៉ុន្តែនៅក្នុងនេះគេលើកតែ5នាក់ទេខេសដែលសំខាន់គឺទី1គេលើកយើងខាយឡើងដោយសាររឿងហ្នឹងគាត់បានបញ្ជាក់ថារឿងដែលតាក់ទងជាមួយយើងខាយនឹងហើយដែលធ្វើឲ្យយើងខ្ញុំនេះមានតំណែងតំណងសួរឆ្លើយរវាងលិខិតឆ្នាំចោលពីបញ្ហារំលោភសិទ្ធិសេរីភាពរំលោភបព៌ធររំលោភសិទ្ធិបញ្ចេញមតិរំលោភសិទ្ធិប្រកាស self determination ប្រកាសអត្តសញ្ញាណដោយខ្លួនឯងរបស់ប្រជាពលរដ្ឋខ្មែរក្រមដោយក្នុងនោះរួមទាំងមិត្តភ័ក្តិក្នុងក្រមអ្នកដែលមានបំណងថាចង់ឲ្យមានសិទ្ធិស្វ័យសម្រេចរបស់ខ្លួនផងហ្នឹងរបស់ក្រុមមិត្តភ័ក្តិរបស់យើងខាយហ្នឹងយើងខាយហ្នឹងគឺជាអ្នកផ្ដើមធ្វើឲ្យមានការចាប់នៅសិភៅទាំងអស់ដែលស្ដីអំពីសិទ្ធិស្ដីអំពីកតិកាសញ្ញាស្ដីអំពីអនុសញ្ញាទាំងប៉ុន្មានដែលរដ្ឋវៀតណាមបានចុះហត្ថលេខាឲ្យមិនបានអនុវត្តឲ្យបានត្រឹមត្រូវក្នុងទី4អក្នុងទីនឹងឯទី4គេលើកពីខុសរបស់លោកយ៉ាងចេតអក់ឆប់អាត្មាអំឡងនៅក្នុងកម្មវិធីរបស់លោកយើងខែនេះគេបានរំលឹកអំពីមិត្តភក្តិយើងខែដែលជិតស្និទ្ធឲ្យរួមគ្នាចាត់ចែងកម្មវិធីវប្បធម៌ឯនៅឯទីក្រុងពេញពួរនោះដើម្បីទទួលទានអាហារជួបជុំគ្នានោះមានលោកខាច់គឿង
ลูกถักเกลือนก็ปานเต่าจับนกเป็นก้อนเราไปสู้จมลายรุ่นเรื่องไฮจังแค่นี้จุดเชลีมันก็ลูกยันเซตลูกยันเซตนั่งจีเน่นกขัดแคลงสอบแกฮัทเบิร์นเจ้านั่งตามก็จะสอบอยู่เนาะกบายกบายมันต้องลงกลางมันรุ่นแรกการปิดไงที่ตับไปขายปีชั่งปีปอนปีปีปอนไปปีไอ้นกแค่ตีพรำคือตอนลูกตังทีลูกตังทีนั่งเมียนเปลี่ยนทวนทัวละโหดก็ดาวพุ่งกับเพลิงหุ่นก็จูลานเฮ้ยเมียนป่าเปลือกหงสาใบตับเดือดกายเมียนใบเดือดรอบเด็กสับเดือดตาลกวาดเมียนใบเดือดดำตรูงกอดนั่งจะดำนั่งการไหนหลุดตังเซตนั่งกิจเปาตัวหึงจราเปาตัวหึงจราเหม็นเต็มเฮ้ยมาดาวหลุดไทรินไทรินแปะก้อนจมวยนั่งเอสดีจีกาแปะเอาหรือว่ากอดปั้นได้เชียร์เยี่ยมต่ำเล็กตัวกอดนั่งเต้าเชียร์หลวงเซิงบิงปัตตามปุ๊บเป็นแต่ห้าวกอดตัวซัวคือห้าวซัวกอดหนึ่งปีหลวงกอดเปียเอาได้เมียนพลาสัญญาตวงเจี๊ยดตุ่มนางไอ้ปริจิจิตทำไมก่อมเยอะหายนึงยี่ปีสัตว์ไรเวสนาครูลอยชวนไอ้ครองเป้แต่กอดอันโกลกาผิววัดประกอบตลอดเจี๊ยดเพียบแต่งดับผมเปิลคอหรือว่าอังกาสับจีเจี๊ยดเมียนยูเนสโกจีเนียความรวยจุ่มรุ่งไอ้เวียดนามนึกช่วยเลือกผมพ่อชวนเจี๊ยดดามทำไมก่อมน้องมาดมเวียดตุ่มเนี้ยทะเลมีกองไอ้ต่อตุ่มเจี๊ยดน้องขนมการไหนลูกไทยรีนนึกก่อมเมียนกิจจอบประกันจีเจริญถ้าบ้านดักตัวก็ปีกไหลมวยตกไหลมวยให้บัดบังเหมือนเอากรมกลัวซาโจติจัวเมธวีกับบ้านโจติจัวสมรสไทยก็กบซับกบแดงทั้งตุ๊กตันกำหมอกเลือดมาได้หรือเปล่าไปเจียประหลัดไหมหมอกเลือดกรมอยู่เยอะแต่ต่อสู้ดับไปสตรีเพียบให้หนึ่งสัตว์เจ็บเตะตอนที่ผมเปิดกินเย็บปีสัตว์ปลาปลาไดทรีกับปลาปลาไดทรีนั่งเงียบใหญ่จานใหญ่จานมาประหารเจียตุกไปกาหนังจูนโลกจูนโอมบองจังมันรินก็หนังบอสรายบานจะบานล้อปีกันไหนหนังตอนที่ผมไปก็แปะปอนจมวยสัตย์ไทยตอมสกปรกเพียบที่ปรำบวนสัตย์ไทยตอมสกปรกเพียบนี่ส้มจีเมียมใจสัตย์ไทยตอมสกปรกเพียบผมเห็นแปะปอนตอนนั้นไปเจียปลอดเยอะได้ประกอบว่ากสิกรรมป่าจีตึกเผยโจลขนมได้กสิกรรมปะปัวก็เทลย์จอแปะก้อนถุงมือกันในติมเปิลคือต่างดาวโบดโยได้ได้ได้เมียนจีเจียทายจัดเป็นโจทุกน้องได้ได้อาบิวอดโยตัวช่วยเจียกันลัดทางกันตัวบาลกันเล่นกันลาหรือว่าซาเทียนนะโยตัวช่วยเจียพลังชนะโยตัวจีเจียเปรย์กัดได้คลีบออกเจียปลอดด้อยก็สำนองมันปานตรำเต่าหนึ่งแปะก้อนตลอดกาไทยตอนสกเพียตัวบานปานทันอ๋อให้หนึ่งสมมาเพียบอลโบหนึ่งเวียนเปียกอนตัดรีเจอร์รีเจอร์ไดทรีทนำสังเกตได้ประในกิกรรมนั้นเหมือนบ้านปัญญาเลยบ้านตรำเต้าทัวออยสาดเช็ดกิมีนั่งโจลตับปากปอเรียงกายปากปิจิปราดให้เนี่ยทำไล่เหมือนซ้ำรุมจมูกนั่งผลิตภัณฑ์ได้กวาดขัดคำปรังผลิตผมคำลกผลิตภัณฑ์เราจริงต้องขังแก้วอ้อยบานจานผมคำไปเจอพระราชอ้อยทัวร์ปีมาดาวหรือตลาดใบดาวยังก็ผมคำจัดเต่าติงจีไทยไทยทัวร์อ้อยได้กสิกรรมบอกก็ต้องว่ารีจเรลปีมาไงต่อมาไงสอบกับเพียบบานบริโภตุยต่อเว้นผลิตภัณฑ์แล้วก็ผลิตบานต้องโยต่อเลือกบานเท่าพวกเมชมุ้ยได้ติงผลิตภัณฑ์กสิกรรมดำไปโยต่อเลือกรับขังแก้วคือจะเมชมุ้ยเพื่อฉันคือจะบอกโยต่อนั่งเรื่องได้แต่สเปเชียลพอเจอแล้วปัดสกัดของคนมองปีสมเพิ่มน่าอะไรไทยตอนสกัดเพียบนึงเบียเปียปวนสตาร์โกลกาหรือว่าประกอบรอยเจียร์เพียบว่าอาการสับจีเจียร์ยูเนสโกคอนโทรลแล้วแต่งดับเปิลเมตรานุคือกิจมรุ่งเดี่ยวสกัดเพียบไทยตอนสกัดเพียบนึงจีคลังปอดาวจงกร้อยมาจงกร้อยมาเพียบเลือกแล้วคือท้าตีผมบ้วนให้ติดดับปีบวนแห่งตีดับปีเมียตรานี่ปีจำนวนนี่สำคัญพอตีมุ้ยขนมตีผมบวนนึกการตัวบานออกรุ่มเจียเพียซาหรือว่าขึ้นเจียดาวตีดับเสียไรเพียบศาสนาให้หนึ่งจำเหนือปีนี้ยื่นกับปงเมอร์เคิร์นนกกาต่อสู้มุ้ยแล้วกับปงแต่การล้างขนมสัปดาห์มนนี่บอกตัวไหนเราเนื้อเหมือนตัวสังข์หนูลอยเต๋เหมือนตัวเรียบร้อยหนูลอยเต๋อไอ้ยาโทษแดนได้นกตีนุ่มเหมือนไตรสังได้เจียดได้เชื้อเงินหรือเปล่าก็นักปักก็เหมือนที่เวียดนามก็มุ่งตายก็เรียมก็ให้ไปเจ็บปวดเยอะเนาะไอ้พุ่งกันแรงวัดตนมเซ่หายนั่งวัดเฉยชุบใบกันไหลนั่งกูนกขัดลงเห่าให้แล้วก็พุ่งต่อสู้เหมือนเตะเนี้ยเมียนผมเพิ่มผมเพย์โยกเอาบดตบวัดวัดตนมเซ่
ทั่วบ้านเนี่ยพุ่งกันไรทั่วหลีกขัดโจยก็ปีมาดองต่อมาดองนี่คือเจียอำเภอมวยแต่ยังอาจตัวเดียวผ่านเตะไอ้สะฟ้อนรวมแต่ไปเจ็บประหลาดนตรีนุบันปัญญาขยมอัตมาเพียบส้มเลือกล้างมาจับน้อยมวยได้สเปเชียลรีพอร์เตอร์กี่บ้านเลือกล้างกินในเย่ยำปีสัตว์ตัวอัปรุ่มอัปรุ่มเพียซ่าให้นั่งตัวปากกาอัปรุ่มให้นั่งเพียซ่าปัจจุบันเกิดทากรุบเจี๊ยบซ่าอันนู้นก็เปียกป้อนจมูกเราทำโดยบอกเวียดนามได้นะกรุบเจี๊ยบซ่าเมียนสัตว์ที่ปราบเพียซ่าหรือเย่สัตว์เซ่และซ่าตัดยันกอดลวดเลือกกับพวกสำเนียงสำรอดปราบแต่บ้านไปในวัดทอดอ่อนปากลวดให้ให้แต่ไม่ประเทศเวียดนามห้ามมันอ้อยไปเจี๊ยบปลอดขมายกร้อมมันอาจนอมเสียวเข้าดาวสัตว์เซ่เจี๊ยบเสียสาขมาประวัติศาสตร์กัมพูชาของปีประเทศกัมพูชาโจมอ้อยกี่เรียนนอกนองสำนัวตีบุญก็สวยจังก็ท้าส้มพระดาวิทยานาคาได้รับท้าปิดบ้านอันวัดขนมการเฉลี่ยสากุมจนเจียดดามอาจปราประอาจเมียนสัตย์ขนมการกับนักตัดสัญญาณบักล้วนลอยเสร็จไรให้อาโจรวมขนมจีบเพียบว่าปะท้อขนมกาเป็นจัดบอกล้วนอาโจและขนมสกามเพียบอับรบหนึ่งปฏิบัติศาสนาจำเนื้อหนึ่งจำเนื้อหลับหลอกล้วนอ่อยขมิ้นกาเผยคลายให้ให้แต่ไว้บ้านรอดทาปิบาลนี่ตกขนมตีแบบเฟิร์สกิจสัวท้าส้มผลโยลพ่องปีมูลแฮตในกาฮามคอดมันอ้อยยกสิบเท่าสักซาปีกาบุญเยอะต่อสักซาเพียซาหนึ่งประวัติศาสนากรรมเพียกล่าวนอกท้องสำนวนตีแบบเปิดดอยรอดอำนาจเวียดนามฮามคอดมันอ้อยหลอกมองนี่ก็จะหู้ไฮมอ๋อยังน้อมเสียเผาสักซาปีประวัติหรือเปล่าประวัติศาสตร์หรือเปล่าการเตรียมของปีแบบปีในหรือกลหรือเปล่ายังแต่ยังรั่วเหมือนบ้านซะในการเตรียมพร้อมยังตกคำตรังสาวเชี่ยวรั่วปีปฏิกรรมปุจิปริจิณจักกรรมปุจิแต่ไปยังมาอ้อยคนเจ้ายังสักซาเอาตามค่ายตามภูมิตามทรัพย์ตามวัดอารามอ้อยจะสร้างช่วยผลย้อนช่วยบ้านผลย้อนไปเจ็บปากกลุ่มมาอยู่จนไปยังห้ามคอดเหมือนอ้อยยังยกตะพงเรติไอเล่ากี่สู่จำเหรอไอ้เล่ากี่สู่จำให้เพราะเหตุนู่นปั่นยึดล้างล้างท้าจับผลโยนไปเจี๊ยบปลอดยึดท้ายืนเตาแป้นเหมือนไตรอังกาสามจีเจทนายสัตย์ที่มนุษย์ได้เจี๊ยบสเปเชียลรีพอร์เตอร์รบบกรมประสาผีบ้านได้อย่างพิสัตย์ที่มนุษย์รบบอังกาสามจีเจทเลือกล้างเพื่อสมนุษย์ต่อการรับทับผีบ้านรบบสาธิตนารอดสังคมในยุ่งเวียดนามอ่อยคลายส่งไปเจี๊ยบปลอดเรียบอะไรหนึ่งจังหวัดมาเพียบเลือกตรวจตรวจนอกน้องประมาณถึงน้อยนั้นก็ปฏิบัติมาจังสกัดห้วนเอาเลยจำนวนแต่สำคัญพอดคือสำคัญที่ผมบ้วนให้หนึ่งทีต่อแต่แปะปอนตลอดสถานอภิเษกเอาไปจับบ้านเอาไอ้พุ่งกันแรงวัดถนนเส้นหนึ่งวัดไปชูปอสามปอบ่บังโอนมันตอนบาน subscribe ในช anel KK CCTV นี้สมัยตาช่วยใจกันดังให้ช่วยไลค์ช่วยแชร์บรรโตตะการประยมต่อไปยังบ้านกรุ๊ปเนปองสมอกุล